예, 안녕하세요. 분당 서울대학교 병원의 이비인후과의 김정훈 교수라고 합니다. 오늘 이렇게 귀한 시간 내셔서 참석해 주셔서 감사드립니다. 그래서 오늘 여러분과 함께 나누고자 하는 그 주제는 코골이의 원인과 예방이라는 주제로 좀 말씀을 나누고자 합니다. 질문과 답변 형식으로 좀 진행을 했고요. 그래서 코골이 같은 경우는 예방이 또 충분히 가능한 질환이기 때문에 오늘은 예방이라는 차원에서 좀 말씀을 드리고자 합니다. 코골이하고 수면무호흡이 이제 어떻게 다른지 그거에 대해서도 이제 궁금하실 것 같은데요. 정상 호흡을 하는 경우에는 이제 대상자가 지금 누워 있는 상태가 되겠는데요. 코로 이렇게 파랗게 선이 그어져 있는 공기 통로를 통해서 숨을 잘 쉬게 되는데, 코골이가 있는 경우에는 입도 약간 벌어지게 되고요. 그리고 코로 들어오는 공기와 입으로 들어오는 공기가 통과하는 기도가 열려 있긴 하지만 조금 좁아진 거죠. 그래서 마치 피리를 부는 것처럼 여기를 통과하는 공기에 의해서 울림 현상이 발생하면서 옆에서 보기에는 그게 코골이처럼 보이는 거가 되겠습니다. 수면무호흡의 경우에는 파랗게 들어오는 코로 들어오는 공기와 이렇게 입으로 들어오는 공기가 통과하는 통로가 완전히 막히는 현상이에요. 그래서 이거를 수면무호흡이라고 합니다. 그래서 정상적인 기도의 통로와 조금 막혀 있는 상태, 그리고 완전히 막힌 상태, 이렇게 코골이하고 수면무호흡은 어떻게 보면 일종의 기도에 문제가 발생한 그런 상황이고, 코골이가 좀 더 심해지면 수면무호흡이 된다, 이렇게 이해를 하시면 되겠습니다. 그럼 코골이가 이제 어느 정도 흔한지 유병률을 좀 말씀을 드리자면, 40대 이상의 남성에서는 대략 한 35에서 한 45% 정도 코골이가 있고요. 여성의 경우에는 대략 한 20% 정도라고 이해를 하시면 되는데, 여기서 중요한 거는 이 코를 고는 성인들의 대략 한 20에서 한 40% 정도는 수면무호흡을 가지고 있습니다. 단순히 본인이 코를 곤다라고만 이해하는 경우가 많이 있거든요. 근데 대부분 그 20에서 한 40% 정도의 코골이 환자들 중에 20에서 40%는 수면무호흡이 동반되어 있다 라는 점에서 이제 중요하다고 할 수 있죠. 그럼 무호흡이 없이 단순히 코만 고는 것만으로도 위험할 수 있냐는 질문을 할 수가 있는데요. 수면무호흡은 수면 중에 무호흡 상태가 발생하는 거기 때문에 산소 포화도도 떨어지고 산소도 저산소증이 유발이 되기 때문에 그거로 인해서 이제 심장이라든지 뇌혈관 같은 곳에도 손상이 발생할 수 있거든요. 단순한 코골이에 의해서만도 그런 게 보고가 되고 있어요. 그래서 심혈관계 질환의 위험성도 증가하게 되고, 그리고 폐경기 이후의 여성에서는 특히 뇌졸중의 위험성도 증가하는 것으로 되어 있습니다. 코골이만으로도 수면의 질이 많이 떨어지기 때문이죠. 그럼 이제 왜 코를 고는지 좀 더 자세한 게 한번 알아보겠습니다. 이렇게 그림을 좀 나누어서 설명을 드리고자 합니다. 원인을 네 가지로 크게 구분해서 볼 수가 있는데요. 개선이 불가능하거나 거의 어려운 원인이 있고요. 그리고 조기에 예방이 가능한 원인이 있습니다. 특히 성장기 소아에서 그렇고요. 그리고 개선하면 큰 효과가 있지만 매우 어려워하는 원인들이 있고, 그리고 개선이 가능한 원인이 있습니다. 먼저 개선이 불가능하거나 거의 어려운 원인으로는 유전, 나이, 성별, 얼굴 모양들을 들 수가 있는데요. 코골이가 유전이 되는지 질문을 많이 하세요. 쌍둥이를 대상으로 한 연구가 있습니다. 이 연구에 따르면 유전적인 소인은 분명히 존재하긴 하지만 코골이의 대략 한 18에서 28% 정도만 유전적인 원인 때문에 발생하는 것으로 보고가 되고 있습니다. 이 연구에서는 일란성 쌍둥이의 연구예요. 0.2370, 다시 말하면 23.7%의 코골이 원인만이 유전적인 거에 기인한다, 이렇게 되어 있습니다.
따라서 이건 다시 설명을 드리면 대부분의 코골이는 유전이 아니라 다른 요인 때문에 발생한다, 이렇게 이해를 하시면 되겠습니다. 저희가 뭐 상식적으로 알고 있는 것처럼 여성은 코골이가 남성보다 훨씬 적어요. 특히 폐경기 이전의 여성에서는 코골이가 남성보다 더욱더 적은데, 그 원인들을 한번 살펴보게 되면 여성의 경우에는 여성 호르몬에 의해서 보호를 받는 측면이 있습니다. 그리고 여성은 남성에 비해서 목이 좀 짧아요. 목이 짧으면 기도의 길이가 그만큼 짧아지기 때문에 수면무호흡이 발생할 확률도 적어집니다. 그리고 여성이 비만하더라도 대부분의 경우에는 체지방인 경우가 많습니다. 하지만 남성의 경우에는 내장 지방인 경우가 상당히 많고요. 이런 체지방의 경우에는 이런 코골이로부터 약간 보호하는 측면이 있고, 내장 지방의 경우에는 훨씬 더 코골이를 많이 하도록 만드는 그런 경향이 있습니다. 그래서 여성과 남성에서 차이가 많이 발생을 한다라고 이해를 하시면 되겠고, 남녀 공이 나이가 이렇게 될수록 40대, 50대, 60대, 그래서 40대로 쭉 올라가고 60대까지가 가장 많이 발생하죠. 가장 많이 코골이하고 수면무호흡이 발생을 하는 나이고, 나이가 60대 넘어서면 조금씩 감소를 하게 된다, 이렇게 이해를 하시면 되겠습니다. 그리고 폐경기가 지난 다음에 여성들이 또 코골이가 증가하는 게 뚜렷해지는데요. 그 이유 역시 여성 호르몬이 감소하기 때문으로 이해를 해요. 그래서 에스트로겐이 감소하게 되면 내장 비만이 증가를 시작하거든요. 이게 남성형으로 바뀌는 거죠. 그리고 여성 호르몬은 경동맥이라든지 뇌간에 작용해서 호흡 조절 능력에 조금 긍정적인 영향을 미치게 되고, 또 여성 호르몬인 프로제스테론 같은 경우에는 우리 기도를 유지하고 있는 호흡 근육에 좀 긍정적인 영향을 미칩니다. 그래서 여성 호르몬은 좀 유리하다. 근데 그런 게 폐경기 이후에는 감소하기 때문에 매우 불리해지는 거죠. 그렇다면 얼굴 모양, 아까 말씀드렸는데 코를 잘 고는 얼굴 모양이 있는지 말씀을 드렸는데, 이 정상적인 얼굴과 얼굴이 좀 길고 앞뒤로 짧고 그리고 턱이 뒤로 돌아가 있고, 이런 얼굴 형태의 특성의 차이는 안쪽을 깊숙이 보면 이 까만 게 기도예요. 기도가 이런 경우엔 굉장히 좁아지는 걸 볼 수 있죠. 따라서 코를 잘 고는 얼굴 모양은 확실하게 있습니다. 그리고 얼굴 모양은 잘 아시는 것처럼 유전이 되잖아요. 유전이 되기 때문에 아버지, 어머니의 얼굴 모양에 따라서 태어나는 2세가 얼굴 모양이 매우 닮았다면 코골이나 수면무호흡은 20대 때부터 이미 발생하기 시작합니다. 그래서 코를 잘 고는 얼굴 모양은 확실하게 있습니다. 지금까지 말씀드린 게 개선이 불가능하고 어려운 원인들이고, 그 다음 말씀드릴 편도비대, 아데노이드 비대, 비염, 축농증의 경우는 조기 예방도 가능하고 성장기 소아에서 특히 중요합니다. 이 경우에 오른쪽 콧구멍이고요. 좌측 비강이 되겠는데, 보시는 것처럼 뭔가 개통감이 있지만 우측의 경우에는 개통감이 없죠. 그래서 코가 막히고 따라서 입을 숨을 쉬게 되면서 코골이가 발생하는 조건이 이제 형성이 됩니다. 소아에서 아데노이드 비대 환아가 되겠는데, 이 까만 게 기도 통로예요. 원래는 이 전체가 다 까매야 됩니다. 이 전체가 까매야 되는데, 하지만 요만큼만 남고 전부 아데노이드로 막혀 있죠. 그래서 이걸 수술해 주게 되면 이랬던 기도, 여기서 까만 게 기도예요. 이 하얀 게 아데노이드고, 요걸 제거를 해주면 전체 기도가 까맣게 바뀝니다. 수술도 비교적 간단하고, 이렇게 함으로써 아이의 수면의 질이 대폭 개선이 됩니다. 수면의 질이 대폭 개선이 되게 되면 잠을 잘 자고 키도 잘 크고 코로 숨을 쉬면서 얼굴 모양도 정상적으로 형성이 됩니다. 소아에서 코골이가 얼마나 흔한지 보면 굉장히 흔합니다. 그래서 코골이가 가장 많이 발생하는 3세, 4세 때 이렇게 보게 되면 거의 전체 소아의 20% 가까이가
코를 골고 구강호흡을 하게 됩니다. 원숭이 연구가 있어요. 매우 흥미로운 연구인데 원숭이에서 3년 동안 콧구멍을 막는 수술을 한 그런 실험이 있어요. 정상적인 치아 발육은 이렇게 됩니다. 정상적인 치아가 이렇게 생겼는데 코를 이제 막게 되면 치아 발육이 이렇게 바뀌어요. 치아 발육이 매우 보기에 안 좋아지게 되죠. 이런 치아 발육이 되면서 얼굴 형태가 변형이 발생을 합니다. 따라서 이걸 예방하는 게 굉장히 중요하겠죠. 그 치아가 이렇게 모양이 이제 틀어지는 거를 볼 수가 있습니다. 이게 바로 코가 막히면 궁항호흡을 하게 되고 구강호흡을 하게 되면 얼굴 형태랑 치아의 형태가 바뀐다는 것을 아주 단적으로 잘 보여주는 예라고 할 수 있겠습니다. 그럼 아이가 나이가 들면서 코골이가 줄지 않을까요? 주는 것 같은데요? 라는 질문을 받거든요. 예, 확실히 줍니다. 아이들의 크기도 커지고 기도도 그만큼 넓어지기 때문에 점점 6세, 7세, 8세 이렇게 나이가 진행할수록 점점 코골이가 감소하는 걸 볼 수 있죠. 그렇다면 꼭 어려서 수술이나 치료를 받아야 되느냐 이런 질문을 할 수가 있잖아요. 근데 어려서 해야 됩니다. 그 이유는 얼굴 성장의 완성이 여아의 경우는 대략 15에서 16세, 남아는 18에서 19세 정도 되거든요. 근데 중요한 건 아래에 있는 거예요. 4세 정도의 성인 얼굴 모양이 대략 한 60% 정도가 완성이 됩니다. 그리고 12세 정도가 되면 90세가 완성이 돼요. 초기의 성장이 굉장히 중요하거든요. 따라서 이때 제대로 구강호흡하고 코 고는 걸 해결을 해주지 않으면 10세, 11세, 12세 됐을 때 호흡은 좋아지는데 얼굴 형태라든지 또는 키가 작은 거라든지 치아가 고르지 못하는 거 이런 문제는 이미 발생을 하는 거예요. 따라서 소아 때 예방하는 것이 매우 중요하다고 말씀을 드릴 수가 있죠. 이게 이제 제가 정보 보호 때문에 얼굴을 좀 많이 가렸는데 이렇게 아데노이드가 많이 큰 아이들은 입을 벌리고 숨을 쉬게 돼요. 이러면 얼굴 형태가 이렇게 갸름하게 바뀝니다. 입을 벌리고 늘 숨쉬기 때문에 얼굴이 길어지면서 갸름하게 바뀌어요. 그리고 이렇게 16세가 되면 얼굴이 굉장히 길어지는 걸 볼 수 있죠. 갸름하고 길어지고 턱은 뒤로 돌아가고 이런 형태의 얼굴이 발생하기 전에 3세, 4세 때 조기에 치료하는 것이 굉장히 중요하다고 할 수 있습니다. 이 동영상을 보시면 이렇게 정상적으로 하얗게 기도가 잘 보이지만 입이 벌어지게 되면 뒤쪽의 기도가 이렇게 까맣게 막히는 걸 볼 수 있죠. 따라서 코가 막히고 입이 벌어진 상태에서 코를 골면서 잠을 자는 것은 이렇게 기도를 막는 현상을 조장을 하게 돼요. 따라서 수면무호흡도 발생하고 코골이도 발생을 물론 하죠. 따라서 코로 숨을 잘 쉬는 것은 매우 중요하다고 할 수가 있겠습니다. 그리고 개성이 가능한 원인들이 있어요. 수면 습관이라든지 환경인데 수면 자세나 머리 위치가 상부 기도에 어떤 영향을 주는지 이걸 좀 아셔야 되는데 똑바로 누워있을 때와 측면으로 누워있을 때예요. 이게 이제 수면무호흡 환자의 경우인데 요 까맣게 보이는 요게 기도가 되겠습니다. 똑바로 누워있을 땐 기도가 잘 안 보이죠, 이런 게. 근데 옆으로 누우면 잘 보여요. 그 이유는 중력 때문이에요. 중력 때문에 이런 현상이 생기는데 우주에서는 코를 골지 않을까요? 라는 질문을 할 수가 있겠죠. 2001년도에 이 실험을 나사에서 했습니다. 나사에서 해본 결과 코를 골던 우주 비행사가 우주로 갔더니 코를 매우 적게 골거더라. 이런 보고를 합니다. 이 얘기는 결국은 중력이 매우 중요하다는 얘기죠. 똑바로 잘 때는 혀가 중력에 의해서 뒤로 넘어가게 돼요. 하지만 옆으로 누워 자게 되면 그만큼 중력의 영향이 적어지기 때문에 아까 보여드린 것처럼 기도가 덜 막히는 현상이 발생합니다. 따라서 옆으로 자는 거는 코골이와 수면무호흡 예방에 매우 큰 도움이 된다. 그렇게 말씀을 드릴 수가 있겠습니다. 그럼 베개 높이는 어떤 역할을 할까요? 이게 이제 마취과에서
이렇게 기도 삽관을 할 때 전신 마취를 위해서 환자의 머리 포지션과 목의 포지션을 잡는 그런 모양이 되겠어요. 이걸 베개로 표현하면 이렇게 됩니다. 그래서 이런 기도의 모양과 이런 기도의 모양이 서로 방향이 다르기 때문에 이렇게 베개 없이 그냥 다 누웠을 때는 이런 기도 삽관이 어려워요. 그런데 목과 머리를 동시에 이렇게 위로 올려주는 베개를 하게 되면 두 개의 기도의 방향이 일치합니다. 따라서 기도 삽관이 쉬워지거든요. 이 기도 삽관을 그냥 기도를 통과하는 공기의 흐름이라고 이해하시면 돼요. 그러니까 공기의 흐름이 매우 쉬워지는 거죠. 따라서 아무 베개를 하지 않고 자는 것보다는 베개가 유리하고요. 베개는 목침만 딱 하면은 머리가 뒤로 떨어지면서 이 각도가 또 어긋나요. 따라서 목에만 하는 베개는 안 좋아요. 그러니까 목과 머리가 전체적으로 올라가는 베개는 코골이와 수면 무호흡에 유리하다. 이렇게 말씀을 드릴 수 있겠고, 그런 걸 위해서 특별히 고안된 이런 베개도 있어요. 가운데 머리가 위치할 때는 목하고 머리를 동시에 올려주고, 옆으로 할 때는 고개를 돌려주고, 옆으로 할 때는 이렇게 고개를 돌려주고, 가운데 있을 때는 머리를 이렇게 올려주고, 이런 자세를 함으로써 좋아지게 하는 거죠. 그리고 두 개의 베개를 만들어서 한번 실험을 해봤는데, 두 개의 베개는 코골이에 과연 영향을 주는 정도가 다를까요? 두 개의 베개의 차이는 높이가 한 4cm 정도 높아요. 4cm 정도 높은 거예요. 그랬을 때 차이가 나는지 보면 베개 2가 조금 더 높은 베개예요. 그럼 코골이 시간이 대략 한 5분 감소하죠. 그리고 코골이 횟수가 106번이던 게 55회로 감소해요. 따라서 본인에게 맞는 베개의 높이를 적절하게 잘 선택을 하게 되면, 그러니까 무조건 높은 게 좋다, 낮은 게 좋다라고 할 수는 없겠죠. 사람마다 다르니까. 적절한 베개의 높이를 선택하는 것은 코골이에 분명히 도움이 될 수 있다. 그렇게 말씀을 드릴 수 있겠고, 이거는 개인마다 다르기 때문에 개인마다 좀 실험을 해볼 필요가 있습니다. 그러면 공기의 질이 코골이나 수면의 질에 영향을 미치는지, 이런 실험도 있습니다. 왜냐하면 공기의 질은 바꿀 수가 있잖아요. 이게 이란의 수도인 테헤란이에요. 테헤란 북쪽은 여기는 공기가 되게 좋은 거로 돼 있고, 테헤란 남쪽은 공기의 질이 매우 나빠요. 두 군데서 한번 실험을 진행을 한 결과, 공기의 질이 나쁜 쪽이 코골이가 훨씬 더 많아요. 공기의 질이 좋은 북쪽이 코골이가 훨씬 적고, 수면의 질이 훨씬 좋습니다. 따라서 방 안의 공기가 결국 수면 시간의 공기의 질이잖아요. 따라서 방 안의 공기의 질을 좋게 해주는 것, 이것도 수면의 질에 매우 큰 영향을 줄 수 있다라는 걸 시사하는 대규모 연구가 되겠습니다. 간접 흡연도 코골이에 영향을 주는지, 중요합니다. 이렇게 본인이 직접적으로 담배를 피는 경우는 위험도가 매우 높고요. 비만은 아까 설명드린 대로 위험도가 높아요. 그에 못지않게 간접 흡연도 코골이에 영향을 줍니다. 따라서 아이들이 간접 흡연에 노출되는 것도 안 좋고, 금방 말씀드린 대로 공기의 질에도 결정적인 나쁜 영향을 미치게 됩니다. 개선하면 큰 효과가 있는데 환자분들이 굉장히 어려워하는 원인들이 있어요. 그게 비만, 음주, 흡연, 운동 같은 것들입니다. 그럼 살이 찔수록 코를 곤대는데 정말 그런가요? 라는 질문을 할 수 있어요. 정말 잘 믿지 못하시고 그런 질문을 할 수가 있는데요. 확실하게 그럽니다. 이렇게 보시는 것처럼 체중이 점점 오른쪽으로 갈수록 체중이 증가하는 건데요. 그럴수록 이제 위로 올라갈수록 코골이가 증가하는 거예요. 그러니까 체중이 늘어날수록 코골이가 증가하는 현상은 남자에서도 그렇고요, 여자에서도 그렇고 마찬가지입니다. 따라서 살이 찔수록 정말 코골이는 증가합니다. 그럼 비만이 코골이를 왜 유발을 하는지, 비만하게 되면 일단은 물리적으로 기도를 좁히는 역할을 해요. 기도 쪽으로 살이 밀고 들어오는 거죠.
또 하나는 비만할수록, 특히 아까 말씀드린 것처럼 체지방 말고, 이런 체지방 말고요, 내장지방. 내장지방의 경우에는 근육하고 신경을 약화시켜요. 근육하고 신경을 약화시키는 역할을 하기 때문에 비만은, 내장지방의 비만은 특히 좋지 않아요. 그래서 체중이 많이 찌게 되면 기도에 안 좋은 영향을 미치면서 무호흡이 발생을 하게 되고, 반대로 체중을 감량하게 되면 정상화되는 그런 현상을 쉽게 볼 수 있어요. 그 내장 비만이 코골이에 정말 더 불리한가? 그 남성의 경우는 아까 설명드린 대로 내장 비만이 압도적으로 많이 발생을 합니다. 여성의 경우에는 폐경기 이후에 내장 지방 비만이 남성형으로 바뀌게 돼요. 에스트로겐이 보호하고 있던 현상이 없어지면서, 여성 호르몬이 없어지면서 남성처럼 내장 지방이 크게 증가하는 그런 현상을 보이게 되고, 내장 지방이 위치하고 있는 요 부위 바로 위에 뭐가 있어요? 폐가 있고 그 위쪽에 기도가 있어요. 따라서 내장 지방이 늘면 폐를 위쪽으로 올려서 밀게 되고, 따라서 기도가 굉장한 압박을 받습니다. 따라서 코골이하고 수면무호흡은 증가하게 되는 거죠. 이게 24세 남성, 키는 176이고요. 몸무게가 96kg로 고도 비만이에요. 이때 보시게 되면 복부의 지방률은 0.99로 좀 증가된 것처럼 보이지만 내장 지방은 거의 2배에 가까워요. 정상에. 그래서 이렇게 남성의 경우에는 내장 지방 비율이 굉장히 높은 걸 볼 수가 있습니다. 특히 술을 많이 먹어서 더 그래요. 술을 먹게 되면 그게 내장 지방으로 알코올 성분에 담겨져 있는 칼로리들, 그런 것들이 내장 지방으로 쉽게 전환이 됩니다. 따라서 음주에 의해서 살이 찌는 경우에 더더군다나 내장 지방이 크게 증가한다, 이렇게 이해하시면 되겠고요. 그럼 얼마만큼 살을 빼는 게 도움이 될까요? 그 체중을 10% 감량하게 되면 코골이나 수면무호흡이 대략 30% 정도 감량이 된다. 이렇게 쉽게 이해를 하시면 되겠어요. 그러면 실제 진료실에서 체중을 조절해서 코골이나 수면무호흡이 완치된 사례가 있냐? 이런 질문을 할 수가 있습니다. 예, 확실하게 있습니다. 24세 남자 환자인데요. 비만 지수가 30이 넘으면 한국 사람들은 고도 비만이에요. 그리고 25부터 비만입니다. 25 이하가 정상이고, 그랬을 때 초기에 고도 비만이었죠. 마지막에 약간 비만으로 바뀌었어요. 이렇게 체중이 15.6% 감소했습니다. 그랬더니 수면무호흡은 어떻게 됐을까요? 초기에 1시간에 60번, 1시간, 하루 종일이 아니고 60분 동안 60번의 수면무호흡이 발생하던 환자였어요. 최종적으로 7번, 5번 이하는 정상이에요. 1시간에 5번 이하는 정상, 7번이니까 거의 정상이죠. 수면무호흡이 거의 90% 좋아집니다. 그리고 두 번째 환자예요. 38세 남자 환자가 되겠는데, 이 환자도 비만 지수가 32던 게 26이 됐어요. 그랬더니 60분 동안 91회 수면무호흡이 생기던 게 9번으로 바뀌었어요. 90%가 좋아진 거죠. 예, 극적인 치료 효과를 볼 수가 있습니다. 그럼 술을 많이 마시면 마시는 양과 코골이가 관련성이 있습니까? 예, 당연히 관련성이 있습니다. 이 그래프에서 보시는 경우에 남성의 경우엔 특히 그런 현상이 두드러지죠. 아까 말씀드린 내장 지방하고 연결을 시킬 수가 있을 것 같고, 여성의 경우는 그런 경향성이 조금 적습니다. 그러면 술 마시면 코골이가 심해지는 이유는 뭘까요? 알코올에 의해서 기도를 유지해주는 근육이 긴장도가 굉장히 떨어지게 되고, 기도 함몰이 따라서 더 잘 발생하죠. 그리고 알코올에 의해서 코에 있는 점막하고 비강 내 혈관들이 부어요. 따라서 비강 폐쇄가 생기게 되고, 입을 벌려서 숨 쉬는 순간 코골이가 생길 조건이 형성이 됩니다. 그게 이제 장기적으로 지속이 되면 코골이가 유발되는 거고요. 또 알코올에 의해서 구강과 비강 점막들이 이게 탈수 현상이 막 발생해요. 따라서 코가 이제 더 막히는 현상이 생기고,
중요하게는 알코올에 의해서 우리 호흡 중추가 일종의 약한 마비 현상이 발생해요. 따라서 호흡 근육의 조절이 잘 되지 않습니다. 따라서 각성 반응도 저하가 되니까 쉽게 근육이 마비 상태에 빠지는 거예요. 흡연도 마찬가지로 양이 늘어날수록 점점 코골이를 더 많이 유발한다, 이렇게 이해하시면 되겠고, 흡연에 의해서 코골이가 심해지는 이유도 비슷해요. 우리 호흡 근육을 유지하고 있는 근육이 담배, 니코틴에 의해서 점점 더 약화됩니다. 따라서 상기도의 함몰 현상, 상기도가 좁아지는 현상이 더 심해지는 거죠. 그리고 상기도 염증과 붓는 현상이 유발되고 점액이 막 분비되는 현상도 증가되니까 기도에 점액이 차니까 입으로 또 숨쉬는 현상이 발생을 하는 거죠. 니코틴은 또 되게 중요하게 정상적인 수면 사이클을 또 방해해요. 따라서 일종의 흥분제를 먹고 자는 거나 비슷한 거예요. 따라서 반복적으로 계속 각성 현상이 발생을 하죠. 따라서 수면의 질이 굉장히 떨어지게 됩니다. 운동을 하면 코골이가 좋아지거든요. 그 이유는 여기 숫자를 보시게 되면 운동 전에는 목을 둘러싸고 있는 곳에 쌓이는 그런 액체의 양이 359였는데 그 양이 318로 감소해요. 왜냐하면 다리 쪽으로 이게 전체적으로 골고루 분포를 하게 되기 때문에 그렇고, 아침에 일어나면 기도의 크기가 2.44이던 게 2.9로 넓어져요. 따라서 운동만 지속적으로 하셔도 코골이는 감소하게 됩니다. 이렇게 원인을 개선이 불가능하거나 거의 어려운 원인, 유전, 나이, 성별, 얼굴 모양 같은 거, 그 다음에 특히 성장기 소화에서 중요한 거, 편도비대, 아데노이드 비대, 비염, 축농증, 그리고 충분히 개선이 가능한 원인으로는 수면 습관과 그리고 수면 취하는 방안의 환경, 그리고 개선하면 매우 큰 효과가 있지만 대부분의 환자가 어려워하는 원인으로는 비만, 음주, 흡연, 운동 같은 게 있어요. 그래서 수면무호흡은 치료를 하지 않으면 심혈관 질환, 뇌혈관 질환, 그리고 당뇨 같은 이런 대사성 질환들, 이런 것들을 굉장히 잘 만들어요. 따라서 수면무호흡을 치료하지 않으면 손해가 발생하고요. 양압기가 2018년도부터 보험이 적용이 됐습니다. 수술하지 않고 양압기를 착용하게 되면 기도가 확장되면서 충분히 정상적인 호흡으로 잠을 잘 수가 있어요. 그런데 문제는 양압기의 효과는 안경과 동일합니다. 따라서 양압기를 하지 않으면 수면무호흡 치료 효과는 전혀 없습니다. 없기 때문에 제 환자들의 경우는 어떻게 치료하고 있을까요? 양압기를 평생 해라, 이렇게 환자들께 설명하지는 않습니다. 양압기를 하는 동안에 여기 보여드린 이 원인들을 개선을 저랑 끈기 있게 합니다. 인내심을 가지고. 그러면 어느 순간 양압기의 도움을 받지 않고도 충분히 잘 숨을 쉴 수 있는 그런 시기가 올 수 있는 가능성이 매우 높아진다. 그렇게 환자들에게 설명을 좀 드리고 있어요. 이상으로 오늘 코골이의 원인과 예방에 대한 저의 강의는 여기서 마무리하도록 하겠습니다. 질문 주시면 제가 답을 드리도록 하겠습니다. 첫 번째 질문인데요. 수면무호흡을 진단받아서 양압기를 사용하였습니다. 지금은 수면무호흡이 거의 없는 상태라고 하는데요. 계속 양압기를 해야 되는지요? 답답하시죠? 잘 때 갑갑하다고 하셨고, 그래서 환자분이 가지고 있는 여러 가지 코골이 수면무호흡 원인 중에 제가 설명드린 원인 중에 어떤 것이 있는지 그걸 전문가랑 상담하시는 것이 굉장히 중요해요. 따라서 전문가와 함께 양압기를 하시면서 수면의 질은 좋게 하고 여러 가지 몸의 저산소증을 포함해서 호흡이 단절되는 현상으로 생기는 악영향, 그건 일단 차단을 시켜야 되거든요. 그건 차단시키면서 이런 원인들을 차근차근
하나씩 개선시켜 나가면서 살펴보시면 될 것 같아요. 두 번째 질문은 아래턱을 잡아주는 관절이 닳아서 없어졌다면 잠잘 때 아래턱이 아래로 처져 기도를 눌러서 기도가 폐쇄될 수도 있는 건가요? 아래턱을 잡아주는 관절이 닳았다. 뭐 그런 현상만으로 이게 기도가 좁아지는 건 언제 생기냐면 턱이 이미 뒤로 돌아가 있는 분들, 보통 이제 무턱이라고 표현하는 거죠. 무턱이신 분들, 그리고 근육이 많이 악화된 이제 노인들, 얼굴 근육이 많이 악화되어 있는 노인들, 이런 경우는 근육에 힘이 없기 때문에 턱이 쉽게 떨어지고 뒤로 돌아가요. 누워서 자기 때문에 중력의 영향을 받게 되고 중력 때문에 이 아래쪽 턱을 잡아주고 있는 근력의 힘도 중력에 버티는 게 그만큼 약해지거든요. 따라서 벌어지지 뭐 단순히 관절이 닳았다고 해서 그렇게 될 것 같진 않고 한번 병원에 내원하시면 아래턱의 상태랑 그 다음에 구강 뒤쪽의 기도의 크기, 그리고 코 안의 기도의 크기, 구강과 코 안쪽에 기도를 막고 있는 구조물들의 상태, 이런 거를 제가 보면서 한번 다시 설명을 좀 드릴 수 있을 것 같습니다. 야광기 적응 못해서 구강내 장치를 사용 중입니다만 이건 장기간 사용 시 문제 없을까요? 구강내 장치도 양압기보다는 효과는 떨어지지만 효과는 좋아요. 좋은데 문제는 구강내 장치의 원리를 이해하셔야 돼요. 구강내 장치의 원리는 아래턱을 이렇게 대략 한 6mm 정도, 평균 한 6mm 정도 앞쪽으로 당기는 거예요. 이렇게 당기게 되면 턱 뒤에 있는 기도가 넓어지고 그만큼 탱탱해지면서 그 기도가 함몰된 현상이 감소하는 거거든요. 근데 밤새도록 턱을 이렇게 내밀고 자기 때문에 이 턱관절하고 그 다음에 이걸 내밀기 위해서 치아를 이렇게 잡아주게 되거든요. 치아를 잡아주기 때문에 치아에 부담이 되죠. 치아에 부담이 돼요. 그래서 턱관절과 치아에 부담이 생깁니다. 생기지 않을 수가 없죠. 따라서 이걸 하시면서 동시에 제가 설명드린 대로 원인을 찾아서 그 원인들을 제거할 수 있도록 전문가랑 끈기를 갖고 노력을 하셔야 돼요. 운동은 어떤 운동이 좋을까요? 이건 나이에 맞춰서 하셔야 돼요. 운동은 지나치게 하는 순간 운동으로 인한 손상을 받습니다. 따라서 40대인지 50대인지 60대인지에 따라 본인에게 맞는 운동을 하셔야 되고, 가장 중요한 운동은 유산소 운동이고, 노인들, 특히 수면 모임이 많은 50대, 40대, 50대를 말씀을 드리자면 유산소 운동 중에도 30분 이상 지속적으로 걷는 유산소 운동이 가장 좋아요. 땀을 흘리는 운동을 하셔야 된다, 이렇게 설명을 드릴 수 있겠고, 뭐 근력을 만들 일은 없겠죠. 40대 이상에서 20, 30대는 또 코골이나 무호흡이 많지 않고, 따라서 40대 이상에서 선택해야 하는 운동은 하루에 30분 이상 해야 되고 중강도와 저강도 운동을 하는 겁니다. 지속적으로 매일같이. 고강도 운동을 일주일에 한두 번 하는 거는 별 도움이 되지 않는다. 이게 최근에 하버드 대학에서 나온 연구 결과예요. 따라서 저강도 운동을 매일 하시는 것이 가장 중요합니다. 그 다음에 양압기에 사용하다 보니 일정한 호흡 패턴을 유지 못해서 잠을 자꾸 깹니다. 안정적인 일정 호흡 유지 방법이 있을까요? 아마도 양압기를 사용하신 지가 그렇게 오래되지 않으신 것 같아요. 양압기에 이제 적응하는 기간이 필요하거든요. 그래서 국가보험에서도 3개월간 수능 기간이라고 해가지고 적응하는 기간을 좀 드려요. 그래서 한 3개월 정도 적응하는 기간이 좀 필요합니다. 그 기간을 거쳐가게 되면 적응들을 잘 하세요. 그래서 이 착용하는 게 불편하고 귀찮아서 그렇지 본인의 호흡 패턴 자체를 방해하거나 이런 경우는 한 3개월 정도 지속적으로 하면 적응을 하실 거라고 말씀을 드릴 수가 있을 것 같습니다. 그리고 코골이를 시작할 때 어깨를 살짝만 터치해도 일시적으로 코골이를 멈추는 건 어떤 이유일까요? 그랬는데요. 살짝 터치해 주게 되면
아마 뇌파를 찍어보게 되면 뇌파에서 각성이 생길 거로 생각돼요. 뇌파의 각성은 다양한데 아예 본인이 인식할 정도로 깨는 경우가 있고요. 그거는 그냥 깨는 거고, 저희가 뇌파에서 보는 각성은 본인은 인지하지 못하는 한 3초 정도 뇌파에서 깨는 파가 관찰되는 경우를 각성이라고 그러거든요. 예, 그런 각성은 본인은 깨지 않고 인지하지 못해요. 그런 각성이 발생하는 순간 호흡 중추와 호흡 근육은 원래의 기능을 다시 회복한다, 이렇게 보시면 돼요. 따라서 코골이가 당연히 멈추게 되겠죠. 양압기 사용 일주일인데 정말 어렵군요. 코 수술에 대해 설명 좀 부탁드립니다. 이것도 이제 환자분에 따라 다른데, 코가 구조적으로 막혀 있는 환자가 굉장히 많아요. 그래서 양압기를 사용하기 힘든 두 가지 원인은, 첫 번째, 코가 막혀서 양압기의 원리는 코로 공기를 넣어주는 거거든요. 근데 코가 막혀 있다 보니까 양압기가 넣어주는 공기의 압력이 잘 기도에 전달이 안 돼요. 안 되고 환자의 콧구멍하고 자꾸 부딪히게 되는 거죠. 그러니까 환자 입장에선 되게 양압기를 착용하면 너무 힘들다, 이런 생각이 드는 거고, 두 번째 질문의 의도는 양압기 자체가 너무 귀찮다, 이런 의도일 수가 있는데, 그런 경우에는 코가 막혀 있다, 이분이 코의 막힘을 좀 자세히 물어봐야 돼요. 그냥 구조가 휘었다, 이게 아니라 코 안에 코선반이라고 하는 코살이 있거든요. 이게 많이 부었는지, 또는 코가 구조가 원래부터 좀 좁은지, 이런 거를 물어봐야 되는데, 낮 시간에 막힘도 중요하고요. 낮 시간에는 막혔다고 안 느껴도 밤에 누우면 막히는 분들이 계세요. 그리고 어느 한쪽 측면으로 누우면 자기는 되게 많이 막힌다. 이거는 대개는 코 막힘이 있는 거예요. 그래서 이런 분들의 경우는 코 수술을 권장을 합니다. 일단은 코로 정상적인 공기의 흐름이 형성이 돼야 돼요. 그래서 입을 다물면서 일단 1차적으로 잠을 잘 수 있는 조건을 만드는 게 대단히 중요합니다. 그렇게 하면 양압기도 훨씬 더 수월하게 할 수 있고, 두 번째, 그렇게 한 상태에서 대부분이 비만이에요. 저한테 오는 환자의 95%가 비만이라고 보시면 돼요. 그 상태에서 체중 감량을 저랑 끈기 있게 합니다. 운동요법하고. 그래서 그런 두 가지를 같이 해주시게 되면 좋아지게 돼요. 양압기 회사에 따른 차이는 있는지요? 그리고 양압기는 자주 청소를 해야 하는지요? 글로벌리, 그러니까 전 세계적으로 양압기 회사는 대략 크게 3개가 있다라고 이해하시면 되고, 거의 차이는 없다고 보시면 되고요. 미세한 차이는 어떤 회사의 마스크가 본인한테 조금 더 편하다, 그리고 어떤 회사의 이 압력 유발 장치가 또는 마스크가 소음이 좀 적다, 뭐 이런 차이가 있어요. 그래서 개인마다 조금씩 호불호가 있습니다. 그래서 그런 차이는 분명히 존재하고요. 그리고 양압기는 반드시 자주 씻어줘야죠. 그래서 일주일에 한 번씩 세정제로 하시면 충분할 것 같고, 매일같이는 쓰고 나서 물로 호수를, 그리고 본체를 한 번씩 물로 통과시킨 다음에 이렇게 빨래대에다가 널어주면 되죠. 널어주면 잠자기 전 16시간 동안 마르죠. 마르고 다 깨끗하게 된다, 이렇게 관리를 하면 되는데, 사실 매일 무언가를 한다는 것은 대단히 힘듭니다. 대단히 힘든 걸 알고 있고, 따라서 대단히 힘들긴 하지만 아까 제시해 드린 원인들, 그 원인들을 끈기를 갖고 개선하는 것은 양압기 청소를 매일 하는 것과 끈기를 갖고 본인의 원인을 개선하는 것, 둘 중에 어느 걸 하는 게 더 좋을까요? 둘 다를 일단 처음엔 다 합니다. 일단 병이 있기 때문에 둘 다를 하고, 마침내는 어느 하나를 안 해도 되는 그런 건강한 몸을 만드는 것이 목표가 되어야 돼요. 침대와 방바닥에서 잘 때 코골이 및 수면의 차이가 있을까요? 공기의 질이 굉장히 달라요. 침대하고 방바닥은. 방을 매일같이 잘 닦는 분의 경우는 그렇진 않은데,
침대가 있는 방의 경우는 침대 밑에 먼지가 뽀얗죠. 따라서 그 먼지가 있는 방바닥에 잔다. 한번 주무셔 보세요. 그럼 먼지 냄새가 아마 날 거예요. 침대 위에서 자면 먼지 냄새가 안 나고. 먼지는 당연히 중력 때문에 아래로 내려갈 테니까. 따라서 침대 위에 자는 것과 방바닥에 자는 거는 공기의 질의 차이가 굉장히 크다고 할 수 있고요. 특히 소아들의 경우에는 코의 기도의 크기가 작기 때문에 이런 공기의 질의 영향을 굉장히 많이 받는다고 봐야 돼요. 따라서 공기의 질의 차이다. 이렇게 이해하시면 될 것 같아요. 그리고 양압기를 1년 이상 사용하고 있는데 거의 매번 2시간 정도 후에 잠은 깨지 않으면서 무의식적으로 빼버리는데 어떻게 개선할 수 있을까요? 결국은 이제 압력이 환자분하고 안 맞을 수 있어요. 하나는 압력이 낮아서 그럴 수 있어요. 압력이 낮으면 기도를 열어주지 못하니까 여기가 막혀서 숨을 쉬고 살기 위해서 벗는 경우가 있고요. 두 번째는 압력이 너무 세서 그럴 수 있어요. 세니까 자꾸 본인의 기도랑 싸우죠. 그러니까 벗어버릴 수 있는 거고, 또 세 번째는 코가 막히니까 불편해서 그럴 수 있고, 네 번째는 양압기의 중요성에 대한 인지가 떨어져서 그럴 수 있어요. 양압기가 중요하다, 나의 건강을 위해서 이 인지가 떨어지기 때문에 자다가 본인도 모르게 자꾸 습관이 되는 거죠. 그런 원인 중에 하나를 찾아내야 될 것 같습니다. 입 벌리고 자지 않도록 턱을 고정하는 장치를 사용한다면 코골이나 수면무호흡이 개선될 수 있을까요? 이건 좀 테스트가 필요한데요. 턱을 고정하는 방식으로 이게 테이핑을 할 수 있어요. 그러니까 수면무호흡이 없는 그런 분들, 그리고 기도가 넓은 분들, 이런 단순히 그냥 입을 벌리고 자는 분들의 경우에는 테이핑하는 게 도움도 되고 코로 숨을 잘 쉴 수 있어요. 물론 코가 막히는 사람들은 그렇게 하면 안 되는 거고요. 근데 수면무호흡이 심하고 코는 막혀 있고 입으로밖에 숨을 못 쉬는 경우에 그런 경우 위험할 수 있겠죠. 따라서 환자분의 기도의 상태에 따라 다르다. 그냥 그거를 일반적으로 테이핑하는 것이 유리하다. 이렇게 말씀드릴 수는 없습니다. 턱을 고정하는 장치를 사용하면 개선될 수가 뭐 같은 얘기고, 그 수면무호흡증 양압기 외에는 치료 방법이 없나요? 그래서 아까 말씀드린 대로 뭐 의사가 할 수 있는 치료 방법으로는 구강내 장치를 환자분한테 맞게 만들어주는 방법, 두 번째 방법은 수술해서 기도를 넓히는 방법. 근데 이거는 맞춤형이기 때문에 효과의 차이가 크고요. 그리고 모든 환자분한테 다 적용해야 되는 것은 운동요법과 식이조절이에요. 그래서 체중을 조절하는 요법은 모든 환자에서 해야 되고, 모든 환자에서 양압기를 착용하지 않을 수도 있는 가능성을 제시해 줍니다. 그래서 오늘 제가 특히 원인과 예방에 대해서 강의를 준비한 이유가 이런 많은 질문들이 들어오기 때문에, 같은 질문이 계속 반복되기 때문에 환자분들한테 어떤 게 원인이고 이런 치료 장치 없이도 병을 치료할 가능성이 있는가, 그거를 좀 환자분들께 좀 설명을 드리고 싶어서 오늘 강의를 준비했습니다. 테이핑은 뭐 시판되는 제품이 따로 있는 건 아니고요. 그냥 뭐 피부에 바르는 그런 테이핑들, 종이 테이프 같은 것들이 무방할 것 같습니다. 그러면 추가적인 질문이 없으신 것 같아서 오늘 여러분들과 함께 좀 여러 가지 의견도 제가 드리고 질문 받고 답을 해드리는 그 시간은 여기서 마무리하고자 합니다. 지금까지 분당 서울대학교 병원의 주민 강좌에 함께 해주신 많은 분들께 감사드립니다.